ដំណោះស្រាយស្របតាមកិច្ចព្រមព្រៀងប៉ារី 23 ដុល្លារ 1991 គឺតម្រូវឲ្យលុបសន្ធិសញ្ញាទ្វេភាគីជាមួយយួនអយុត្តិធម៌សម្រាប់កម្ពុជា ដូចជាសន្ធិសញ្ញា 1979 1981 1982 1983 1985 និងបពុវាបែរជាធ្វើសន្ធិសញ្ញា 2005 បំពេញបន្ថែមផ្ដល់សុពលភាពឲ្យសន្ធិសញ្ញាខាងលើនេះ គឺក្រោយពីមានកិច្ចព្រមព្រៀងប៉ារី 23 ដុល្លារ 1991 និងក្រោយការបោះឆ្នោតត្រួតពិនិត្យដោយអន្តៈឆ្នាំ 1993 ព្រោះហ៊ុនសែនបង្ខំស្ដេចសីហមុនីឲ្យប្រថាប់ត្រាបម្រើយួនទៅវិញ គឺក្បត់ផលប្រយោជន៍កម្ពុជានិងផលប្រយោជន៍ប្រជាជាតិខ្មែរ ដំណោះស្រាយបែបនេះតម្រូវឲ្យធ្វើតាមយន្តការដូចតទៅ ទី 1 រដ្ឋធម្មនុញ្ញ ថ្មី 1 ព្រោះរដ្ឋធម្មនុញ្ញឆ្នាំ 1993 ត្រូវបានហ៊ុនសែននិងបពួកគឺសេអនុលាក់ដាក់ឲ្យប្រជាជាតិខ្មែរទទួលយក ដោយពំសួរយោបល់ពីប្រជាជាតិខ្មែរទេហើយបច្ចុប្បន្នអាខ្វាក់វាមិនទាំងគោរពស្មារតីនៃរដ្ឋធម្មនុញ្ញឆ្នាំ 1993 នេះទៀតផងព្រោះវាបានកាប់ចិញ្ច្រាំរដ្ឋធម្មនុញ្ញនេះ តាមការធ្វើវិសោធនកម្មធ្វើច្បាប់នានាស្ដីពីគណៈបកនយោបាយស្ដីពីការបោះឆ្នោតស្ដីពីដំណើរការរដ្ឋាភិបាលដំណើរការតុលាការធ្វើច្បាប់សារព័ត៌មានច្បាប់កម្រិតសិទ្ធិមនុស្សច្បាប់សហជីពធ្វើច្បាប់អង្គការសមាគមនានាលាក់ពលគឺអាខ្វាក់វាធ្វើច្បាប់ហាមឃាត់សិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរជាមនុស្សជាតិ និងសិទ្ធិនៃអង្គការអន្តរជាតិលាក់ដើម្បីវាអាចរក្សាការពារអំណាចវាការពារទ្រព្យសម្បត្តិគ្រួសារវានិងការពារអំណាចបកប្រជាជនអំណាចម៉ាហ្វៀានៅកម្ពុជាទី 2កសាងស្ថាប័ននានាឯករាជ្យស្របតាមរដ្ឋធម្មនុញ្ញថ្មីដែលជ្រើសរើសដោយប្រជាមតិនៃប្រជាជាតិខ្មែរដើម្បីការពារស្មារតីនៃរដ្ឋធម្មនុញ្ញការពារការគោរពសិទ្ធិ មនុស្សនៃប្រជាជាតិខ្មែរនិងការពារឯករាជ្យភាពនិងបូរណភាពទឹកដីកម្ពុជាទី3ទើបគេអាចអនុវត្តយន្តការលទ្ធិប្រជាធិបតេយ្យតាមការបោះឆ្នោតដោយសេរីយុត្តិធម៌ត្រឹមត្រូវដូចដែលមានចែងនៅក្នុងកិច្ចព្រមព្រៀងប៉ារី 23 ដុល្លារ 1991 និងស្របតាមសេចក្តីសម្រេចនៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សនិងសភាអឺរ៉ុបលាក់ ពុំមែនដើម្បីការពារអំណាចហ៊ុនសែនបកប្រជាជនយួនការពារអំណាចគ្រួសារហ៊ុនសែនបកពួកគ្រួសារម៉ាហ្វៀាឬដើម្បីសុំក្រលំគ្នាដើម្បីឲ្យសមរង្ស៊ីកែនសខាស្រុះស្រួលជាមួយហ៊ុនសែននោះឡើយគឺដើម្បីបង្កើតនិងពង្រឹងយន្តការលទ្ធិប្រជាធិបតេយ្យដែលជាទីបំផុត គឺប្រជាជាតិខ្មែរជាអ្នកទទួលបានផលប្រយោជន៍គឺជាអ្នករើសថ្នាក់ដឹកនាំឲ្យមកកាន់កាប់ប្រទេសខ្មែរតាមយន្តការនៃការបោះឆ្នោតក្នុងក្របខ័ណ្ឌលទ្ធិប្រជាធិបតេយ្យត្រឹមត្រូវពលគឺពុំមែនរើសបុគ្គលជាមុនឲ្យគ្រប់គ្រងកម្ពុជានោះទេ បដិវត្តការឈូកមានគោលដៅបង្កើតចក្រិយយន្តការលទ្ធិប្រជាធិបតេយ្យឲ្យបានរឹងមាំទើបប្រជាជាតិខ្មែរមានសិទ្ធិគ្រប់គ្រាន់អនុវត្តលទ្ធិប្រជាធិបតេយ្យឬថ្នាក់ដឹកនាំដែលគេយល់ថាអាចបម្រើពួកគេឲ្យបានប្រសើរឲ្យបានប្រសិទ្ធភាពហើយគោរពសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរ ទី 2អ្វីជាដំណោះស្រាយបែបលេងប៉ាហីថ្ពិនភ្នែកគឺដើម្បីចែកអំណាចរវាងថ្នាក់ដឹកនាំខ្មែរនានាគឺរវាងក្រុមអតីតខ្មែរក្រហមហ៊ុនសែនហេងសំរិននិងក្រុមរាជានិយមសមរង្ស៊ីកែនសខាបន្តបោកប្រាស់ស្មារតីប្រជាជាតិខ្មែរនិងបន្លំមតិអន្តរជាតិតទៅទៀតដោយពួកនេះគេបានធ្វើឲ្យកម្ពុជានិងប្រជាជាតិខ្មែរ ខាតពេលមកភ័យ5ឆ្នាំហើយពុំបានធ្វើឲ្យមានការជឿនលឿននៃលទ្ធិប្រជាធិបតេយ្យចក្រឹសនៅក្នុងសង្គមខ្មែរទេបើគិតពីឆ្នាំ1990កាលសបៃមកទើបអឺរ៉ុបសហរដ្ឋអាមេរិកអូស្ត្រាលីឡាគេពុំសប្បាយចិត្តហើយដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចដាក់ទណ្ឌកម្មលើបុគ្គលកម្រិតវីសា
เลือบกคนเรียนนี้เมียนแต่เห็นออกงานและเราซีได้สำรับลัทธิประชาธิปไตยในกัมพูชาเชื่อละไม่ก่อนเลยกรมนี้ยวนจันโดยพระอายองริเจกรมนี้ขมายสักเดพุ่งได้สกจัตวิเจอาลีเฮอาตรอปองอาไม่อาเทาลุดังครุนทาปวกเวทเทาเตี๊ยบ พวกเวียกอปราสถาบันเรียนในยมปัจจุบันลำใบตะตัวธนะเชื่อสำดัดไอเอเชื่อสำดัดกระเตะบรรด้วยเชื่อบรรดัดอัศลาเชื่อบรรดัดเกรจรุกแต่งตังครวนไอทาเชื่ออัดหมวยดมบำเปะสะคเนตะเวงตะเมาเจ็บกายกระเปือบกายเจ้ากายอัดกายปัดวัดกาชุกบันเฮาสังกุมขมายระบออาควะฮอนซันปัจจุบันทาเชื่อสังกุมอัดขนมเชียงใบบันเจ็บใบบาดคือเจรับทับบาลใบล็อกใบล้อปัจจุบันคือเจรับทับบาลคลายคลาย ปรัวตะตัวกาแต่งตังปีสเพียคลายคล้ายบรรลอมพเนจประเจเจตไม้บรรลอมมาเตอันตรเจ็ดดาวเย้ากาปะทับตราปีสลัดใส่หามันนี้เชียสลัดอัจฉริยะดับใบเพื่อเอาไอ้กรมเวียเมียนเพ็บสลบฉบับนี่คือเจ็บบทในกรมเรียนในยมได้จันเบากรมกรมมันนี่ในยมปรัว กรมกรมนิยมเวียกทวิกาเชิดจึงจำกลัวสาริจวงดำใบยกสลัดเชื่อสถาบันกบูลอ้อยบำราประยาวปัวเวียครองธนะเวียเชื่ออายองกันเจ้าบอเตยยุนจันตัวเชื่อสลัดเตรียอาควะเวียกเทวเชื่อชนวนบำราในโยบายยุนโนปนิยกรรมกอดดอยก็สลัดขมายปัจจบอนปมหรือบำรา นำไปสร้อยสรองเวสนาประจิตจิตมาได้เชียงยักยอบฉลานดองน้องบุญนำบุญนำสลัดขมายแต่งแต่เยียงเตยสมระในประเทศจันโดยการจำนวนเสียนุได้จันจึงจำหายได้ประจิตจิตมาจันเบาสลัดเสียนุเพื่อเอาจันจึงจำ กวนโตรระบบขมายกระหอมปลดปลดสำหรับประจิตจิตมาออกเชียงใบยืนเนี่ยปฏิวัติการชุก บารมธาประจิตจิตขมายนั่งแต่ตัวมหากรสนะบรรทอดเลียดเพราะเอาไว้ไว้การเมียนลางโลดได้บานการเมียนในขนมอาดเด็ดกาดหายพฤติการแต่งนี้ก็เช่นระบิดกอลบอลเตยวนได้เชียนเปียนหนึ่งจันได้ดักสมเปียนสัตว์กิจมกเลกัมพูชีดับใบกระดาบกระดาบ วิสนากรรมปเจียนังวิสนาในประจิตจิตมาโดยชนะสังคมขมายปุ่มอาคลาเจสังคมนิเตรัตเจสังคมเมียนสลัทอเจสังคมยุติทอบาลัยปลัวกรรมปเจียทัดในขนงการกรุบกรองได้ริชานระบาอาควะอนซานดังระบบเวียในขนงโกลดาในกรมเวียเจกรมกรมมณิทัดกรมอนานในกรมยวนจันหายได้ปัวเวียกรมปงปลากรม ขมายอาตรโปงคลาเมียนจำแนกแจดังปัวนำใบบังวัลมาเตขมายในขนงสลกในกลายสลกทากรมอาควะฮอนแซนเวียละอเวปุกายเชียงกรมปะประชังซอมหลังสีแกนสคาทากรมอาควะเวียดักนอมประเตละอเชียงกรมปะสังกุเจ้าแต่ปัวอาตรโปงนี่เวียบานตะตุนเลียบสการะ ปิปะประเจจนหายเวคอมปลาปรัญญาจำแนกดังระบาเวียดำใบบ่มพลายเวสนากรมปะปล่อยช้างซ้อมรังสีแกนสาขาลึกดำกลางเพียบขบเจียดดัดกาเดรชานในกรมอาควะฮอนแซนแต่ประจิตจิตขมายบานก็สมกวลเคยปัวอาตรอปองขบเจียดบ่มพลายลัทธิประเจตปไตยแบบนี้ในกลายประเทศบันเต็งมาดองบันเต็งมาดองคลาปราเปลวิเลียเทอร์เจอท็อปโชว์ปีหรือใบหรือบวนปรามดองขนงมวยสัปดาห์ดำใบบ่มพลายกัตตยุกัตตเนียมเทอร์อายประจิตจิตขมายอ้อสังคม ชกเรือบำระชกความเตาปะประช้างหายบรรทอเชื่อเจ้าทำเมียนแต่กรมอาควะฮอนซานเตได้ดักนอมประเทศจะขยมกันแจยวนฉันบ้านละอ้อ
ខ្ញុំសូមប្រជាជាតិខ្មែរនាំគ្នាគិតពិចារណាហើយរកមើលឲ្យឃើញថានរណាជាក្រុមជាបុគ្គលត្រូវពងបច្ចុប្បន្នដែលប្រើពេលវេលាយ៉ាងច្រើននៅក្នុងបណ្ដាញអង្គការណេតដើម្បីបំពុលមតិខ្មែរនិងអន្តរជាតិឲ្យគាំទ្រអាខ្វាក់ហ៊ុនសែនកញ្ជាយួនកញ្ជាចិន គោលជំហរនៃបដិវត្តន៍ការឈប់គឺពន្យល់ឲ្យប្រជាជាតិខ្មែរជាវាងការចាញ់បោកក្រុមរាជានិយមក្រុមកុម្មុយនីនិយមយួនចិននិងក្រុមអាណានិគមយួនចក្រពត្តិសេដ្ឋកិច្ចចិនដើម្បីចាក់គ្រឹះសង្គមខ្មែរឲ្យរឹងមាំក្នុងសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យ ជាមនុស្សជាតិដោយយកឆន្ទៈប្រជាជាតិខ្មែរជាធំគឺតាមដំណាក់ការបួនយ៉ាងទី1ធ្វើរដ្ឋធម្មនុញ្ញថ្មីទី2កសាងស្ថាប័នរដ្ឋថ្មីស្របតាមរដ្ឋធម្មនុញ្ញថ្មីទី3ខ្សែរើកសាងច្បាប់នានាឲ្យស្របតាមស្មារតីនៃរដ្ឋធម្មនុញ្ញទី4អនុវត្តលទ្ធិប្រជាធិបតេយ្យ សេរីយុត្តិធម៌តាមការបោះឆ្នោតត្រឹមត្រូវដើម្បីរឿសនៈដឹកនាំឲ្យបម្រើកម្ពុជាពលគឺចក្រឹះយន្តការលទ្ធិប្រជាធិបតេយ្យជាការបោះឆ្នោតនៅកម្ពុជាឲ្យបានមុននឹងប្រកាសសិទ្ធិសេរីភាពឲ្យប្រជាជាតិខ្មែររឿសនៈដឹកនាំដើម្បីគ្រប់គ្រងកម្ពុជា ពុំមែនដើម្បីបម្រើមហិច្ឆតាបុគ្គលបម្រើមហិច្ឆតាបរទេសយួនចិនគឺដើម្បីបម្រើប្រយោជន៍កម្ពុជាបម្រើប្រយោជន៍ប្រជាជាតិខ្មែរតាមការធ្វើឲ្យប្រជាជាតិខ្មែរយល់ដឹងជ្រៅជ្រះដើម្បីរើសថ្នាក់ដឹកនាំសម្រាប់កម្ពុជាក្នុងអាណត្តិនីមួយៗ ព្រោះបដិវត្តន៍ការឈូកឈោជាមួយប្រជាជាតិខ្មែរដើម្បីរួមរស់សុខទុក្ខជាមួយប្រជាជាតិខ្មែរគាំទ្រនិងបំផុសបំផុលឲ្យមានដំណោះស្រាយពិតបួនយ៉ាងខាងលើនេះគឺទី1ធ្វើរដ្ឋធម្មនុញ្ញថ្មី1ដោយប្រជាជាតិទី2កសាងស្ថាប័នរដ្ឋឲ្យស្របតាមរដ្ឋធម្មនុញ្ញថ្មីទី3ធ្វើច្បាប់នានាដើម្បីធានានិរន្តរភាព សិទ្ធិសេរីភាពប្រជាជាតិខ្មែរស្របតាមរដ្ឋធម្មនុញ្ញថ្មីទី4អនុវត្តយន្តការប្រជាធិបតេយ្យតាមការបោះឆ្នោតសេរីយុត្តិធម៌ត្រឹមត្រូវរើសថ្នាក់ដឹកនាំខ្មែរដើម្បីសម្រេចបានកិច្ចការទាំងនេះគេត្រូវសហការជាមួយអន្តរជាតិទី1គោរពកិច្ចព្រមព្រៀងប៉ារីស 23តុលា 1993 ទី2គោរពសេចក្តីសម្រេចនៃសភាអឺរ៉ុប 13ខ3អនុវត្តគោលការណ៍នៃក្រមប្រឹក្សាសិទ្ធិមនុស្សដែលនឹងចេញសេចក្តីសម្រេចរយៈពេលខាងមុខជារួមអង្គការសហប្រជាជាតិគឺជាអង្គការអន្តរជាតិកំពូលដែលធានាឲ្យកើតមានកិច្ចព្រមព្រៀងប៉ារីស 23តុលា 1991 ដែលនឹងអាចជំរុញឲ្យមានដំណោះស្រាយពិតដោយដែលបដិវត្តន៍ការឈូក អធិប្បាយមកខាងលើនេះក្រុមអាខ្វាក់វិន័យតែមាននយោបាយបិទព្រំប្រទល់ឬបិទទំនាក់ទំនងជាមួយលោកសេរីគំរាមលោកខាងលិចថាកុំបញ្ចូលមនុស្សកម្ពុជាសេរីមកក្នុងកម្ពុជាដើម្បីវាអាចប្រព្រឹត្តអំពើអុក្រិតប្រឆាំងសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរដោយដែលរបបខ្មែរក្រហមប្រព្រឹត្តអំពើប្រល័យពូជសាសន៍មកលើប្រជាជាតិខ្មែរពីថ្ងៃ 17 មេសា 1975 ដល់ថ្ងៃ 7 មករា 1979 ដូច្នោះដែរបដិវត្តន៍ការឈូកសង្កេតឃើញថាពេលមហាអំណាចចិនត្រូវរើចាក់ចេញចាក់ស្គរជាមួយស្ដេចសេនុគឺប្រទេសកម្ពុជាប្រជាជាតិខ្មែរដែលបានទទួលមហាភយន្តរាយក្នុងរបបប្រល័យពូជសាសន៍ប៉ុលពត ពីថ្ងៃ15មេសា1979ដល់ថ្ងៃ7មករាឆ្នាំ1976ចាប់ប៉ុនបច្ចុប្បន្នចិនបានទទួលចិញ្ចឹមឲ្យស្ដេចសីហមុនីនិងម្ដាយស្នាក់នៅក្នុងលំនៅឋានទីក្រុងប៉េកាំងទៀតនៅពេលដែលប្រជាជាតិខ្មែរនិងកម្ពុជារស់ក្រោមកណ្ដាប់ដៃនៃអាខ្វាក់ហ៊ុនសែនកុម្មុយនីសដែលកំពុងធ្វើភ្លៀងធ្វើផ្គរនៅកម្ពុជា បង្ក្រាបសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរបដិវត្តន៍ការឈប់បារម្ភថាកម្ពុជានឹងទទួលមហាភយន្តរាយថ្មីមួយទៀតពុំខានឡើយព្រោះអាខ្វាក់វាថានឹងទៅថ្លែងការនៅអង្គការសហប្រជាជាតិនៅថ្ងៃ 28 កញ្ញា 2018ខាងមុខ
ปฏิวัติการชุกทรวบบานดังเคิงกาดาฟีได้บานเตอร์นิเยนเลเวติกาองค์การสหประชาชาติมุชนำปีชนำบรรทบเมาจนพลัดกากาดาฟีนี่ก็เตอร์อันตรายเจ็ดนังประชาชาติลิบีรวมเลี้ยรูปเจ้าในขนมประวัติศาสตร์ ในมนุษย์จิตตาฮอนแซนอาจนังตัดตัวเวียสนาแบบนิริเตนี่คือเจ็บปรับโนลอาคระแต่ปะเดวัตกาชุกสลมไมเคิลปีเวียสนาฮอนแซนได้มันพร้อมเพื่อเอาการปฏิเจนังประเจี๊ยดมาเมียนสติสไลเพียบลัทธิประเจี๊ยดเทปไตเมียนไอการิจเพียบนังโปรนาเพียบตึกใด ปัจจุบันสหรัฐอเมริกกำปองช่วยจุมรุ่งเอากัมพูชีอาจตัดตัวบานสถิตสไลเพียบปลัวสหรัฐอเมริกคือเจ็บประเทศติมุยได้บานดักตอนกรรมบรรดาสันซ้ำสันซ้ำเลือบกกลจุมวิญญาณควาฮอนเซนได้บานสำหรับลัทธิประเทศตะปไตในกัมพูชีโดยเชียร์หิงบุญเฮียงเมตัวแปะอัดกายเจมเมอองกระเรบะฮอนเซนเนื้อเมียนบกกลดอกไตเตี้ยดอกประมุ่ยเนี่ย ได้สหรัฐอเมริกเตรย์บรรจุขนมบัญชีขมายตัวตัวนกรรมปิดฉบับ HR 5 สับเปลี่ยนห้าสับบุญเตอร์อนาคตขนมลูกเมียนบกกลฮอนเซนพองได้ให้สหกรมเอรบก็กำปองช่วยจุมรุ่นจุมเจริญเอากัมพูชาบานรวยพอด ปีระบอบประกาศในอาควาฮอนเซนโดยเฉพาะเอรบคือเจ้าสหกรมในประเทศมาไพ่ประบายได้บานเจนสิกได้สมรจดับใบจำนวนประเมียนกัมพูชีสมอยกัมพูชีเงี้ยมกุรุปสถิตสไลเพียบหนึ่งลัทธิประเจตปไตยบาปุ่มโดยโนเตเกนึงดัตตอนกรรมคราวและขัน EBA คือโดยได้สหรัฐอเมริกบานจับดามเถือคือโลกาอนุกรุปนเลยตมหนิงนอมโจปิกัมพูชีมาก สมบองโอนจนรวมเจ็ดสลับวัชุปะเดวัตกาชุกในสัปดาห์ก่อนลองบอกนี่ได้บานดอกสรองบอกปลายสกได้สำเร็จดับใบจำนวนนี้ชูนบองโอนรวมเจ็ดปิจารณาหนึ่งทวีกาต่อสู้ในขนงดำนอสลายเตอร์อนาคตตามตัวชนะวิสัยในปฏิวัติกาชุกได้ปิลัทธิประเจตปไตในกัมพูชีเชื่อร่วมเอาไว้ไว้หนังการเมียนบานอาศัยเลกตาใบอย่างที่มวยเรือรับทัพธรรมนุนทำไม ตามประเทศมาเตะคือเจรตทัตธรรมนุนได้ตัดแต่งโดยกรมประชาเจตอันตรากาสหการจมวยอันตรเจตหรือเจรตทัตธรรมนุนตัดแต่งโดยสเพียรธรรมนุนสหการจมวยอันตรเจตปลัวรัฐธรรมนุนปัจจุบันบานเตรกรมอาควาฮอนเซนเว็บกับจันทรัมสติกตีอหายอันตรเจตโดยเจสเพียรเอรบเกตอมเรอเอาลบเจ้าวิสาตนกรรมลบเจ้าฉบับ อย่างฉลาดสันทักสันทบได้อาควาบานเทวเชียงมาภัยชนะมอกนี่ปลัวคือเจ็ดฉบับได้กับรัฐประชังสถิตสไลเพียบในประเจี๊ยดขมายหนึ่งอันตรเจี๊ยดตีปีก่อสร้างสถาบันรัฐไม่ทำไมไอกระเรียดดำไอกาเปียสถิตสไลเพียบดำเมียนใจหนึ่งขนมรัฐธรรมนุนทำไมตีใบเทวฉบับเนี่ยเอาสรอบตามสมารดในรัฐธรรมนุนหนึ่งสรอบตามโกกาในธรรมนุนองกาสหประเจี๊ยดตี บุญเตอร์ประเจี๊ยนอาจจับดามอนุวัตรลัทธิประเจี๊ยตปไตยตามกาบอชนาวเสรยุทธทอตรมตรุเรศนาดักนวมระบอกล้วนโดยเสรยุทธทอเจดัมบงคือเจียการอนุวัตรลัทธิประเจี๊ยตปไตยคราวการตรวจปีนัดปีอันตรเจี๊ยปลัวกลมนัดอาเคราะห์ในกรมอาควะได้เมียนโกลได้หนึ่งยุทธวิธีกระดับอำนาจประกาศบานยูระบอเวียดับไปกลัวซาเวียปะปุ เวียนังบอมราชาวายเวียเจยวนอาณาในกุมนังบอมราประโยชน์สัตกจันโดยชนะประเจี๊ยดมาเมียนกาในยักษ์ดังระบอบอาควะกลายเป็นดังอาควะเจ็บบกกลอ้อยบานจะได้ขาดเต็มกรรมปเจี๊ยชบคลายเจสมบัติระบอบอาควะสมบัติระบอบครัวซาเวียสมบัติระบอบปะประเจี๊ยชนปลัวปัจจุบันกรรมปเจี๊ยกิจตรอบสมบัติระบอบปะประเจี๊ยชนยวนประเจี๊ยดขมายคือเจียกรม สัตว์เดรัจฉานปมแมนเจกรมมนุษย์รั่วขนงสังคมจิตเจียมมนุษย์เชียดอาจตัวสถิตสไลเพียบลัทธิประเจตปไตยบานเต้ปัจจุบันอาควะเวียดับอำนาจขนงรับทัพปีบาลไฮโกนเวียฮอนมานัดดับ
อำนาจกองทัพปะประชาชนโดยกรมเวียการกระดับสถาบันแต่งอ้อในกัมพูชาโดยเฉพาะอาวัยวะในขนมรับทัพทอมมโนยบานคลายเจริญรับทัพทอมมโนยเดริชานบอมราจักรปวดเดริชานรบบ่าอาควะคือยวนหนึ่งปะปัวรบบ่เวียเจ็บปีเสะอาควะหนึ่งรบบ่เวียบังการบานเจริญกรมอาลีเฮอาโตรปองอาไม่อาเท้าคลาเป็นจมเนชเชดังปงขปัวเฉยเฉยแต่เป็นกลุ่มนัดอากระ เทวดาไม่อาจเท้าอาโตรปงบอมราอาควะดำใบเฉลียดยกประยาวสิกตุสิเชียนประจิตเจตขมายเก่งประวันทนเทียนกัมปเชียโดเจทัวยังนาเอาปะประชังสาวบอมพลิดบอมพลานเอาเมียนกาประชาระเวียงเมปะประชังซอมรังสิกันสุขาได้ปุ่มแมนเจียอมปืดดักนวมเอาประจิตเจตขมายอาจรมดอกกัมปเชียนหนึ่งประจิตเจตขมายปีมหาพยนตร นุเต้ปัตวรกาชุกเมียนตัวสนาวิสัยกลุ่มดอกกัมปเชียนหนึ่งกลุ่มดอกปัจเจียดขมายโดยชนะเกมเมียนการลมบะมวยกลมรัดปลัวแต่ตรงเวินในปัวอาลีเฮอร์อาตรอปองอาไม่อาเท้าและบอมร้ากรมอาควะหรือก็บอมร้ากรมปะประชังแต่ประจีจิตขมายไรแต่บรรโตเถื่อดำนาตามพลอยแต่เราการลมดอกกัมปเชียนหนึ่งประจีจิตขมายอ้อยบานตัวเชียดำนานี่ยืดยาวดาวปัว อาตรอปองอาลีเฮอร์อาไม่อาเท้าก็ได้ใจจุ่มเนี่ยหนึ่งการเมียนเตอร์อนาคตสำหรับกัมพูชาหนึ่งประจิตจิตขมายลดชนะบาปมเมียนยนตกาบุญยางโดยแต่ปฏิวัติการชุบบังฮันเมาคังลือนิเตดำนอสายในกัมพูชาคือเจดดำนอสายดำใบบอมราโกมันนี่บอมราโกมเรียเจนในยมจันกอลอบายุนจันรีไอดำนอสายปัดคือเจดดำนอสายดำใบบอมราประโยชน์กัมพูชาบอมราประจิตจิต ขมายโดยได้ปะในวัดกาชุกบานในริบรวบมอกขังลืนให้ดำใบเจี๊ยบบรรจบเพื่อไอ้ประจีจิตขมายอาจจะเรื่องดำนางรบบอกเกตามหลักที่ประจีตปไตยตามยนตกาประจีตปไตยดำใบเรือเราคณะดักน้อมออยมอกบำราประจีจิตหนึ่งกัมปเชียเติมตามอวัยวะและเชี่ยดำไล่สกอลในมนุษย์จิตโดยใช้ดำนอสไลในปะในวัดกาชุกคือเกบานบังฮันเจียยูมอกไฮโดยขังลืน ดำใบบอมราประยอยกัมปเชียบอมราประยอยประจิตเจตขมายขนมซอมตะเพียบสไรเพียบลัทธิประจิตตะปไตยขนมมหาสามกีเพียบใบมนุษย์เจตปลัวสหกาเจมวยอันตรเจตจมเรียบเรียบบอมโอนจนรวมเจตได้สลับวัชุปะในวัดกาชุกแต่งขนมสลกแต่งกลายสลกโสมอกุล